హలో అందరికీ వెల్కమ్ టు గుమగుమలాడే వంటిల్లు. ఈరోజు రెసిపీ వచ్చేసి గుడ్డు పులుసు అండి. అదే ఎగ్ మసాలా కర్రీ, టమాటా లేకుండా పచ్చిమిర్చి పేస్ట్తో చాలా సింపుల్గా టేస్టీగా ఎలా ప్రిపేర్ చేసుకోవాలో చూసిద్దాము. దీనికోసం ముందుగా మిక్సీ జార్లో ఒక 3 మీడియం సైజు ఆనియన్ని సన్నగా కట్ చేసి తీసుకోండి. ఇందులోనే ఒక 4-5 పచ్చిమిరపకాయలని సన్నగా కట్ చేసి వేసేసుకోండి. ఇప్పుడు 5-6 వెల్లుల్లి రెబ్బల్ని, ఒక గుప్పెడు పల్లీలని కూడా వేసి ఇప్పుడు ఇందులోనే ఇంకా ఒక పుదీనా కట్టని, అలాగే ఒక 2 కరివేపాకు రెబ్బల్ని వేసి వీలైనంత మెత్తగా పేస్ట్ పట్టి పక్కన పెట్టేసుకోండి. ఇప్పుడు స్టవ్ ఆన్ చేసి స్టవ్ పైన ఒక ప్యాన్ పెట్టేసుకొని ఒక 3 టేబుల్ స్పూన్ల వరకు ఆయిల్ వేసేసుకొని అందులో డ్రై మసాలా అంతా వేసి ఒక 2 నిమిషాలు ఫ్రై అయిన తర్వాత మనం ముందుగా పేస్ట్ చేసి పక్కన పెట్టుకున్న ఈ పేస్ట్ని కూడా వేసుకొని పచ్చివాసన అంతా పోయేంత దాకా ఒక 2 నుండి 3 నిమిషాల పాటు మీడియం ఫ్లేమ్లో ఫ్రై చేయాలి. అప్పుడు మనకి ఆ పచ్చివాసన అంతా పోతుంది. ఇప్పుడు ఇందులోనే మనకి ఇన్స్టెంట్ మసాలాలు ఉంటాయి కదా, షాప్లో దొరికేవి. అందులో నేను ఏ బ్రాండ్ అయినా వాడచ్చు మీరు. నేనైతే ఇక్కడ ఎవరెస్ట్ తీసుకున్నాను. 1 టీ స్పూన్ మసాలా, అలాగే 1/2 టీ స్పూన్ మిరియాల పొడి, 1/2 టీ స్పూన్ పసుపు వేసి అంతా ఒకసారి బాగా కలుపుకొని ఇప్పుడు టేస్ట్కి సరిపడేంత ఉప్పు కూడా వేసి ఒక్కసారి కలిపి కసూరి మేతిని సన్నగా నలుపుకొని వేసుకోవాలి. ఇవంతా కలిసేలాగా ఒకసారి కలుపుకొని 1 టీ స్పూన్ ఫ్రెష్ క్రీమ్ వేసుకోండి. మీరు క్రీమ్ లేకపోతే పాలమిగడైనా వేసుకోవచ్చు. ఇవన్నీ కలిసేలాగా బాగా కలుపుకొని కాస్తన్ని వాటర్ పోసేసి ఒక 2 నుండి 3 నిమిషాల పాటు మూత పెట్టి మగ్గనివ్వాలి. మూత తీసి మనం ఆల్రెడీ ఉడికించి పెట్టుకున్న కోడిగుడ్లను కూడా వేసుకొని అంతా కలిసేలాగా ఒకసారి బాగా కలుపుకొని మళ్ళీ మూత పెట్టి ఒక 5 నిమిషాల పాటు మీడియం ఫ్లేమ్లో మగ్గనివ్వాలి. అప్పుడు ఆ మసాలా అంతా దగ్గర పడి ఎగ్లోకి మసాలా అనేది బాగా మిక్స్ అయిపోతుంది. మళ్ళీ ఇంకో 5 నిమిషాల తర్వాత మూత తీసి ఇంకాస్త మసాలా వేసుకుంటున్నాను నేను. ఇక్కడ మసాలా ఫ్లేవర్ అనేది తక్కువైపోయిందని చెప్పేసి ఇప్పుడు ఇందులోనే మనం సన్నగా కట్ చేసి పెట్టుకున్న కొత్తిమీరని, పుదీనాని కూడా వేసేసి అంతా కలిసేలాగా ఒకసారి కలుపుకున్నామంటే మనకి ఆల్మోస్ట్ ఎగ్ మసాలా కర్రీ రెడీ అయిపోయినట్టే. ఇదంతా ఇలా దగ్గరకు అయ్యి ఆయిల్ అనేది బయటకు వస్తూ ఉంటుంది. అంతే, చాలా